హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం అల్లం మరియు మసాలా టీ తయారీ విధానం నేర్చుకుందాం. వాటికి కావాల్సిన పదార్థాలు, తయారీ విధానం. ముందుగా గ్యాస్ పైన ఒక గిన్నె పెట్టుకొని అందులో ఒక గ్లాస్ వాటర్ వేసుకుందాం. మనకు టీకి సరిపడా వాటర్ వేసుకుందాం. తర్వాత అల్లం మరియు యాలకులు దంచుకొని పెట్టుకోవాలి. మరుగుతున్న నీటిలో ధనియాలు, తర్వాత బెల్లం వేసుకుందాం. తర్వాత దంచుకున్న యాలకుల పొడిని కూడా వేసుకుందాం. ఒక 3 లేదా 4 రెమ్మలు పుదీనా వేసుకుందాం. పసుపు ఇది కొంచెం తక్కువగా కలర్ ఉంది, ఎందుకంటే ఇది పసుపు మేము సొంతంగా పసుపు కొమ్మలు తెచ్చి నానబెట్టి ఆరబెట్టి దంచి తయారు చేసుకున్నాం. బయట దొరికే పసుపు అన్ని కలర్స్ కలిపి ఉంటారు, అవి ఆరోగ్యానికి హానికరం అని మేము సొంతంగా తయారు చేసుకున్నాం. ప్యాకెట్స్ అవాయిడ్ చేయండి, ఇంట్లోనే తయారు చేసుకొని మన ఆరోగ్యానికి చాలా మంచిది. చిటికెడు పసుపు వేసుకుందాం. తర్వాత ఒక 4 మిరియాలు వేసుకుందాం. ఇప్పుడు ఒక కప్పు పాలు తీసుకొని ఒక గిన్నెలోకి వేసి మరగబెట్టుకుందాం. ఒక 10 నిమిషాలు మరగనివ్వాలి మన టీని. తర్వాత ఒక గ్లాస్లో కాచిన టీని వడగట్టాలి. అందులో కాచి చల్లారిన పాలు కలుపుకోవాలి. అంతే, జలుబు మరియు దగ్గు నుండి మనకు ఉపశమనం ఇచ్చే అల్లం మసాలా టీ రెడీ.